พี่น้อง เกิดดราม่าอิหยังขึ้นกับครอบครัวเพ็งพิมรดาอีกแล้ว โอ้ย เจ้าแม่ดราม่า บ่ดราม่าเรื่องนั้นก็เรื่องนี้ บัดนี้มาดราม่าเกี่ยวกับครอบครัวเจ้าของ น้องเพ็งพิมรดาโพสต์ไว้จังซี่ล่ะ ตั้งแต่นี้เป็นต้นไป หากคุณแม่ของหนูทักไปยืมเงินไผ หนูบ่ขอรับผิดชอบ และจะไม่ชดใช้แทนทุกกรณีนะคะ เกิดหยังขึ้น แม่ลาวทักไปยืมเงินผู้ใดบ่ คันไปยืมเงินผู้ใด ลาวบ่รับผิดชอบ ลาวบ่ชดใช้ทุกกรณีเด้อ น้องเพ็งลาวว่าน่ะ พี่น้องเอ๋ย บัดนี้แม่ลูก แม่ของน้องเพ็งมาเห็นโพสต์นี่ ลาวก็เลยแคปชั่น แล้วลาวก็ไปเขียนโพสต์ไว้จังซี่ล่ะ พี่น้องเอ๋ย อีหล่าไปจ่ายไผแน่จ้า คือเว้าคักแท้ลูก ยามบ่มีก็บ่ว่าไผดอกจ้า พ่อแม่บ่มี พอลูกมี พ่อแม่ก็หวังเพิ่ง ลูกให้เดือนละ 2,500 งานแม่ก็ทำอยู่จ้า อย่าสิเว้าหลายคักปานนั้น คำแพงเอ๋ย ความหวังเนาะ คนเป็นพ่อเป็นแม่ก็ได้ ว่าซั่น แม่ของลาวมาโพสต์ไว้จังซี่ พี่น้องเอ๋ย แล้วก็โพสต์อีก โพสต์อีก ถ้าเพ็งจะเก่งขนาดนี้ แม่ลูกว่า โดยที่มีคนอื่นหนุนหลังไปโหนกระแสดีไหม ว่าซั่นว่า อุ๊ย คือชวนฮอดลูกไปโหนกระแส พี่น้อง มันมีข่าวดราม่าในครอบครัวเขาเจ้ารุนแรงปานนั้นติ บัดนี้ข้อยไปนำเบิ่งโพสต์ย้อนหลังของแม่ลูกเด้อ แม่ลูกก็เขียนโพสต์ โอ๊ย หลายอันอยู่พี่น้อง ข้อยสิยกตัวอย่างโพสต์ แม่บ่ได้ดีเต็ม 100 เปอร์เซ็นต์ คนอื่นก็เช่นกัน บ่มีไผสะอาด ดำขาวปนกันไป อย่าสิยิ่งผยองมันนาหลาย แต่ถ้าคิดว่าทำถูกก็ทำไป พะนะว่า พี่น้อง คนเฮามีขาวมีดำ อย่าสุยิ่งผยองมันนาหลาย แต่ถ้าคิดว่าเจ้าของทำถูกก็ทำไป ว่าซั่น แม่ลาวว่า แม่ลาวว่า ยังมีโพสต์อีกพี่น้อง แล้ว 3-4 มื้อเธอพูดแบบนี้ไม่ได้นะ เงิน 2,000 ลูกให้แม่ แม่ก็ดีใจ แต่อย่าใช้คำเว้านี่ว่า บุญหัวปานใดแล้วที่มันให้ ที่เว้ามามันถูก ลาวเว้าฮอดผู้ใดวะพี่น้องเอ๋ย ช่วงนี้สงสัยสิฮ้อนเงินแน่ อยากใช้เงินแน่ แม่ลูกก็เขียนในตอนนั้นโพสต์ว่า มีไผอยากรับเสื้อผ้าที่แม่เอฟมาเพื่อเอาไปขายต่อไหมคะ มีอยู่ 300-400 โต เกรดเอ แม่สิขายให้ราคาถูกๆ แม่จะได้เอาเงินมาจ่ายค่าประกันค่ะ ว่าซั่นว่า สงสัยสิใช้เงิน สิใช้เงินเนาะ โอ้ย มีปัญหาเรื่องเงินติพี่น้อง บัดนี้นี่ทางน้องเพ็งเขียนไว้จังใดแน่ หลังจากโพสต์บอกว่าแม่ไปยืมเงินผู้ใดสิบ่รับผิดชอบ ลาวก็มาโพสต์กับน้องลาวดิบัดเนี่ย พี่จะหาตังค์ให้ได้เยอะๆ ส่งน้องเรียนนะ ที่สุดของใจ ว่าซั่น จูงแขนกันกับน้อง พี่น้องเอ๋ย เป็นโมเมนต์เกี่ยวกับน้อง เอาน้องมาดูแล น้องสาวน่ารักเสมอ เพิ่นห่วงเอื้อย เลยสิทำกับข้าวให้กิน ว่าซั่นว่า เป็นโมเมนต์เกี่ยวกับน้อง พี่น้องเอ๋ย ก็บ่ฮู้ว่ามีปัญหาหยังกันเนาะ ก็เป็นกำลังใจให้เด้อ ให้ลงเอยด้วยดี ฮักกันแพงกันพี่น้อง มีปัญหาก็เคลียร์กันซะ จั่งใดก็เป็นแม่เป็นลูกกัน ค่อยเว้าค่อยจากัน เทิงแม่ก็ดี เทิงลูกก็ดี ลองหันหน้าเว้าใส่กันดีๆ เบิ่งก่อนนะ มันเป็นตาลงเอยกันได้บ่พี่น้องเอ๋ย พ่อแม่นี่ พ่อแม่ลูกนี่ อุ้ยเนาะ มันตัดกันยากอยู่ดี ผัวเมียนี่ผิดกันสองสามคำเป็นอื่น แม่ลูกนี่ผิดกันแท้คือขี้บ่เหม็น จั่งใดก็เป็นแม่เป็นลูกกันคือเก่า ค่อยเว้าค่อยจากันเด้อ ค่อยลงเอยกันด้วยดี เป็นแรงใจให้สู่กรรมสู่ฝ่ายข้อยน่ะ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ